너가 회사 들어간 이후로 뭐 피곤해서 이제 코 고는 건 알겠는데 아니라고. 나 코 안 건다고. 내가 살찐 것도 아니고 옛날부터 코 골던 사람도 아니고 어제만 좀 그런 거야 어제만. 그리고 너가 그런 거 아니야. 아니 그냥 토퍼 매트리스 바꾸자고. 너가 코를 고르는 이유는 그냥 꼬메벨로가 아니어서야. 내장재 설계부터 직접 개발하고 직접 제작하기에 직접 만드는 편안함 꼬메벨로.